আসসালামু আলাইকুম, কেন আছন অনারা বেগ্গুন? আশা গরি ভালা আছন। আলহামদুলিল্লাহ, অনারার দোয়ায় আঁরা ভালা আছি। আজিয়ে অনারার লই শেয়ার গইজ্জুম দে বিটি বাইয়ুনর ভর্তা বানাইয়ুম। কেউ তো বেড বাইয়ুন হঅ, কেউ ছোট বাইয়ুন হঅ, আঁরা চিটিঙ্গা অক্কল হই দে তো বিটি বাইয়ুন। তো আসলে বাইয়ুনগুন আইন্যে দে গ্রামর বাড়িত্তুন, আইন্যে দাদার বাড়িত গিয়ে, আইস্তে সমত রাস্তার মাথাত্তুন বাইয়ুনগুন আইন্যে, আতিক্কে চুগত ফইজ্জে, এন্ডিল্লে লইস্যে, হাই দিয়ো আসলে বউত দেরি অর। তো আঁর ভাইয়ে চুগত ফইজ্জে, এন্ডিল্লে লইস্যে। তো বাইয়ুনগুন বেক্কুন আঁই উগ্গো উগ্গো গরিয়েনে ডান্ডিত্তুন ছিঁড়ি ছিঁড়িয়েনে লইর। বিটি বাইয়ুন এগুন আসলে ছোড়ো ছোড়ো, এগুন বউত মানুষ আসলে নঅ চিনে। এগুনত প্রচুর পরিমাণ পুষ্টিগুণ আছে, ভিটামিনও আছে। স্বাস্থ্যর লাই কিন্তু বিশেষ গরি বেশি উপকারী। তো বাইয়ুনগুন বেক্কুন তো আঁই ফানিত ভিজাই দি হয়েকবার গরি একদম ধুইর, ভালা গরি এনে ফরিষ্কার গরি ধুই ধুই লাক্কি। তো ফরিষ্কার গরা গিয়ে, তো উপকরণ বেক্কিন লই ফেলাই অনারারে দেহাইর, ইছনি লই, তারফরে ফিঁয়জ একদম ধুই ধাই ফরিষ্কার গরি লই, দুয়ো মাঝারি সাইজর ধইন্যা ফাতা, ফুয়নো মরিচ লই তিন্নে, কেঁচা মরিচ লই দুয়ো, কেঁচা মরিচ কিন্তু ঝাল দে হিসাবে আঁই দুয়ো দির। অনারা চাইলে হম বেশি গরি দিত ফারন। তো ফ্রাই প্যান বোয়াই দি চুলাত বিটি বাইয়ুনগুন সহ দিয়াই দি 2-1 মিনিট গরি একদম ভালা গরি টাইল্লে লইয়ুম। কালারগুন দেক্কুন আস্তে আস্তে চেঞ্জ অই যারগই। এই তো টালা অই গিয়ে, এহন লই ফেলাইয়ুম। তারফরে এহন দিয়াই দি মরিচ, ফুয়নো মরিচ দিয়াই দি। তারফরে দিয়াই দিম দে কাঁচা মরিচ সহ দিয়াই দি। বেশ হতক্ষণ একদম ভালা গরি টাইল্লে ফেলাইয়ুম। তো টালা গিয়ে, তারফরে এহন দিয়াই দি ইছনি, দিয়াই দি 2-1 মিনিট ফইজ্জন্ত একদম ভালা গরি ইছনিরে ফ্রাই গরি ফেলাইয়ুম। বিটি বাইয়ুন আসলে ইছনি দি ভর্তা বানাইলে অসম্ভব মজা লাগে। বিটি বাইয়ুন গ্রাম অঞ্চলে রাস্তার ধারে ফাশে এগুন চারাগুন নিজে নিজে যাগই, আসলে কেত্তু লাগন ন ফরে। মানে ফাহার এলাহাত বিশেষ গরি আরো বেশি গাছগাছালি, কিন্তু বিটি বাইয়ুনগুন আঁই এহন বেক্কিন ব্লেন্ডারত ব্লেন্ড গরি ফেলাইয়ুম। এতক্ষণ গরম আছিল দি ন লই, এহন ঠান্ডা অই গিয়ে, বেক্কুন কিন্তু দিয়াই দির, ইছনি সহ দিয়াই দির। তারফরে দিয়াই দির দি মরিচ, টাইল্লে দিয়ে উন সহ এহন দিয়াই দির। তো ব্লেন্ডার গরি ফেলাইর, কেউ তো ফাডাতও ফিঁসে, তো যাত্তে যেন্ডিল্লে ভালা লাগের। তো ব্লেন্ড গরা গিয়ে। বিটি বাইয়ুন আসলে অনেকেই ন চিনে, ছোড়ো ছোড়ো এই হিসাবে আর কি। তো এক্কান প্লেটর মধ্যে লই ফেলাইর বেক্কুন। যারা ন হন, ইতারা একবার অইলেও চেষ্টা গরিবেন, আসলে বউত মজা। যারা ইছনি দি হাইতে ফছন্দ ন গরন, ইছনি ছাড়াও হাইত ফারিবেন। ইছনি দি দিলে তো আরো একটু ভালা লাগে আর কি, খুশবু খুশবু, মানে বউত মজা লাগে আর কি। তো আধা চামচ লবণ দি, ফিঁয়জ দি, তারফর ধইন্যা ফাতা সহ দিয়াই দি, তারফর ফুইজ্জা মরিচগুন দিয়াই দি, একদম ভালা গরি ভাঙি দির ফুইজ্জা মরিচগুন। তারফরে দিয়াই দিম দে সইর্ষার তেল 1 চামচ দিয়াই দি। তারফর ভালা গরি একদম মাখি ফেলাইয়ুম। আসলে এন্ডিল্লে গরি হাইতে কিন্তু বউত মজা লাগে। অনত্তে আঁরে দিন্নে মানে মাছ গোস্ত হন ফইত্তো ন, মানে ভর্তা দি ভাতগুন হাই ফেলন ফরিবো। গরম গরম ভাতর লই কিন্তু সেই মজা, এন মজা ন। খুশবু খুশবু আলাদা উগ্গা মজা লাগে। তো মাখা অই গিয়ে। তো আজির ভিডিও এদ্দুর ফইজ্জন্ত, বেক্কুন ভালা থাইবেন, সুস্থ থাইবেন। আল্লাহ হাফেজ। আসসালামু আলাইকুম।